Let's talk about the threat of climate change. There's a lot of, as you, I'm sure, are aware, a lot of warnings from international organizations, predictions that by 2050, 80% of the Maldives will be uninhabitable. Do you have a plan to counter that? Well, it's always been the same story, and we are very... Do you not buy into those predictions? I think NASA have made them. Well, to be honest, I don't think they are that much accurate. And it's always been the story 50 years ago as well. And we don't see that sea level rise going up that much. And it's been the same. Why do you disagree with those predictions? Tell me, what is it that the world is missing in this story? I think if people come here and see for themselves, they will see that it's not true, the Maldives, to be that serious. ދުނިޔެ ހޫނުވުން 1.5 ޑިގްރީ ސެލްސިއަސަށްވުރެ މަތިވިޔަ ނުދީ ހިފެހެއްޓުމުގެ މުހިއްމުކަމުގެ މައްޗަށް ދުނިޔޭގެ މޫސުމީ ސައިންސްގެ މާހިރުން ދެބަސްވުމެއް ނެތްއިރު، އަދި މިހާރުވެސް ދުނިޔެ 1.2 ޑިގްރީ ސެލްސިއަސަށް ހޫނުވެފައިވާއިރު، އޭގެ އަސަރު އެންމެ ބޮޑަށް ކުރަނީ ފަގީރު އަދި ތަރައްގީވަމުންދާ ގައުމުތަކަށް ކަމަށް އިއުތިރާފްވެ، މޫސުމީ ކާރިސާތަކުން އަރައިގަތުމަށް ބައިނަލްއަޤްވާމީ މައިދާނުގަ ބަސްބުނުމުގަ ދިވެހިރާއްޖެ އަޑު ވަރަށް ގަދަ. އަލްޖަޒީރާގެ ޓޯކް ޓު އަލްޖަޒީރާ ޕްރޮގްރާމަށް ދެއްވި އިންޓަވިއުގަ އިންތިހާބީ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދެއްކެވި ވާހަކަތަކުގެ ތަރުޖަމާއެއް ދެއްވުމަށް އިންތިހާބީ ރައީސްގެ އޮފީހުގެ ތަރުޖަމާނަށް ޖެހި، ކްލައިމެޓް ޗޭންޖް ނުވަތަ މޫސުމަށް އަންނަ ބަދަލުތަކާ ގުޅޭގޮތުން ޑޮކްޓަރ މުޢިއްޒުގެ ކްލައިމެޓް ވިސްނުމާމެދު މިހާރު އޮތީ ހޫނު ބަހުސެއް ފެށިފަ. މޫސުމަށް އަންނަ ބަދަލުތަކަކީ ގައުމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ދެމިއޮތުމަށް ނުރައްކާ ކުރާ ކަމަކަށް ވާތީ، ސައިންޓިފިކް ހެކިތަކަކީ ދެކޮޅު ހެދެން ނެތް ހެކިތަކަކަށް ވިޔަސް، އިންތިހާބީ ރައީސްގެ މޫސުމީ ވާހަކަތައް މިވީ ދިވެހިންގެ ދިރިއުޅުމާ ގުޅިފައިވާ ކަމެކޭ ކިޔައިދެމުން ދިޔަ މޫސުމީ ކާރިސާގެ ސަބަބުން ރާއްޖެއަށް ކުރަމުން ގެންދާ ނުރައްކާތައް ހިއްސާކުރުމަށް ލިބޭ ވޯލްޑް ލީޑަރސް ސަމިޓުގަ ދިވެހިންގެ މޫސުމީ ހާލަތު ބުނެދިނުމަށް ލިބޭ ފުރުސަތު ބަންދުވެދާނެ އިޝާރާތަކަށް. ނަތީޖާއަކީ ފާއިތުވި ބައިގަރުނު ދިވެހި ސަރުކާރުތަކުންނާ ދިވެހި ލީޑަރުން މޫސުމަށް އަންނަ ބަދަލުތަކުގެ މައްސަލައަށް ދުނިޔޭގެ ފެންވަރުގަ ކުރެއްވި މަސައްކަތަށް ނާއުއްމީދީގެ ނަޒަރަކުން ބަލަން ޖެހިދާނެ ކަމަށް ވުން. ތިމާވެށީގެ ދާއިރާއިން ތައުލީމް ހާސިލް ކުރައްވައިގެން ހުންނެވި ބޭފުޅަކު ވިދާޅުވީ، މޫސުމަށް އަންނަ ބަދަލުތަކުގެ ސަބަބުން ރާއްޖޭގެ ރައްޔިތުން ތިބީ ބިރުވެރި ކަމެއްގަ ކަމަށާ، މޫސުމަށް އަންނަ ބަދަލުތަކަކީ ރާއްޖޭން ކުރި ކަމަކުން ދިމާވި މައްސަލައަކަށް ނުވިޔަސް، މި މައްސަލައިން ހައްލެއް ހޯދަން ރާއްޖޭން އަޒުމް ކަނޑައަޅާފައިވާ ކަމަށް. މި އަޒުމުގަ ދިވެހިން ތިއްބާ މޫސުމީ ބަދަލުތަކާ ގުޅިގެން ސައިންސްވެރިން ދައްކަނީ ފްލޯކު ވާހަކައެއް ކަމަށް ޑޮކްޓަރ މުޢިއްޒު ގަބޫލުކުރެއްވިއިރު، ދިވެހި އިޤްތިޞާދުގެ ބޮޑު ބަޔަކީ ގުދުރަތީ ވަސީލަތްތަކަށް ބަރޯސާވާ ދާއިރާތައް ކަމަށް އޭނާ ފާހަގަކުރެއްވި. މަސްވެރިކަމާ ޓޫރިޒަމްގެ ދާއިރާގަ މަސައްކަތްކުރާ ދިވެހިންގެ ދިރިއުޅުމަށް މޫސުމަށް އަންނަ ބަދަލުތަކުގެ ސަބަބުން ބޮޑެތި ގެއްލުންތަކެއް ވާނެ ކަމަށް ދެބަސްވާނެ ދިވެއްސަކު ނެތްކަމަށް އޭނާ ވިދާޅުވި. ކަނޑުގެ ލޮނުގަނޑު އުފުލުމާ ގުޅޭ ވާހަކަޔަކީ ބައިނަލްއަޤްވާމީ ބައެއް ފަރާތްތަކުން ހިސާބު ޖަހާ ވަރުގެ ސީރިއަސް ކަމެއް ގޮތުގަ ގަބޫލުފުޅު ނުކުރައްވާ ކަމަށް އިންތިހާބީ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވުމާ ގުޅިގެން ސޯޝަލް މީޑިއާގަ އެމަނިކުފާނަށް ފާޑުކިޔުން ވަނީ އަމާޒުވެފަ. އެގޮތުން މިހާރުގެ ތިމާވެއްޓާ ބެހޭ މިނިސްޓަރ އައިޝަތު ޝައުނާޔާ، ސްޕެޝަލް އެންވޯއި ފޯ ދަ ކްލައިމެޓް ޗޭންޖް ޝަބްރާ ނޫރައްދީނު ވެސް އެކަމާ ގުޅޭގޮތުން ކަންބޮޑުވުން ވަނީ ފާޅުކޮށްފަ. އަދި ތިމާވެއްޓަށް މަސައްކަތްކުރާ މަދަނީ ޖަމިއްޔާތަކުން ވެސް ވަނީ މުޢިއްޒުގެ ވާހަކަތަކަށް ކަންބޮޑުވުން ފާޅުކޮށް ފާޑު ވިދާޅުވެފަ. އިންތިހާބީ ރައީސް މުޢިއްޒުގެ ތަރުޖަމާނު ވިދާޅުވީ، ފާޑުކިޔުންތައް އަމާޒުކުރަނީ އިންތިހާބީ ރައީސް ދެއްކެވި ވާހަކަފުޅުގެ މުރާދު އޮޅުވާލައްވައިގެން ކަމަށް. އެ އިންޓަވިއުގަ މޫސުމީ ބަދަލުތަކުގެ ސަބަބުން ދިމާވާ ގޮންޖެހުންތަކާ ގުޅޭގޮތުން އިންތިހާބީ ރައީސް ވާހަކަ ދައްކާ އެކަންކަން ފާހަގަކުރެއްވި ކަމަށް ފިޒުލް ވިދާޅުވި. ދުނިޔޭގެ މޫސުމަށް އަންނަ ބަދަލުތަކުގެ މައްސަލައަށް ހައްލެއް ނުލިބި، ބޮޑު ނުރައްކަލުން ދުނިޔެ ސަލާމަތްކުރުމަށް އޮތް ހަނި ފުރުސަތު ދުވަހެއް ދުވަހަކަށް ކުޑަވަމުންދާތީ، އެކަމުގެ ކަންބޮޑުވުން ފާޅުކޮށް، ދުނިޔޭގެ ސަމާލުކަމަށް އެކަން ގެނައުމަށް ރާއްޖޭން ދުނިޔެއަށް އަޑު އިއްވި އެއް ބޭފުޅަކީ ކުރީގެ ރައީސް މައުމޫން އަބްދުލް ގައްޔޫމް. އިންތިހާބީ ރައީސް ޑޮކްޓަރ މުޢިއްޒު އަލްޖަޒީރާ ދެއްވި އިންޓަވިއުގަ ކަނޑުގެ ލޮނުގަނޑު އުފުލުމާ ގުޅޭގޮތުން ދެއްކެވި ވާހަކަތަކަށް ކުރީގެ ރައީސް މައުމޫން އަބްދުލް ގައްޔޫމް ވެސް ވަނީ ނުސީދާ ރައްދެއް ދެއްވާފަ. މައުމޫން ކުރެއްވި ޓުވީޓްގަ ވަނީ އެންމެން ވެސް ސައިންޓިފިކް ހަގީގަތް ގަބޫލު ކުރަން ޖެހޭ ކަމަށް ވިދާޅުވެފަ. އަދި ދުނިޔެ ހޫނުވުމުގެ ސަބަބުން ކަނޑުގެ ލޮނުގަނޑު އުފުލެމުންދާ ދިޔުމަކީ އެފަދަ ހަގީގަތެއް ކަމަށް މައުމޫން ލިޔުއްވާފައިވޭ. End of quote. The Maldives is one of the most vulnerable countries to climate change and its impact. This is amply demonstrated by the fact that our mean maximum temperature has gone up 0.6 degrees Celsius between 1975 and 2014, and that this has been the cause of a mean sea level rise of close to 60 millimeters over the past 20 years. This is a very serious matter for a country that barely rises 1.5 meters above mean sea level. ރައީސް މައުމޫނުގެ ވެރިކަމުގަ 1989 ވަނަ އަހަރު ރާއްޖޭން އިސްނަގާގެން ކުރި މަސައްކަތުން 42 ގައުމުގެ މައްޗަށް އެކުލެވޭ ޖަމިއްޔާ އެލަޔަންސް އޮފް ސްމޯލް އައިލެންޑް ސްޓޭޓްސް އުފައްދާ މޫސުމީ ބަދަލުތަކާ ދެކޮޅަށް މަސައްކަތްކުރުމަށް ދުނިޔެއަށް ގޮވާލެއްވި. މައުމޫނަށްފަހުވެސް ރާއްޖޭގެ ހުރިހާ ރައީސުންވެސް ބައިނަލްއަޤްވާމީ މުޖްތަމަޢުގަ އެންމެ އަޑުހަރުކޮށް ދައްކާ ވާހަކަޔަކީ، މޫސުމީ ކާރިސާއިން ރާއްޖެއަށް ލިބޭ ގެއްލުމުގެ ވާހަކަޔާ، އެކަމުން އަރައިގަތުމަށް ކުދި ގައުމުތަކަށް ހުރި ގޮންޖެހުންތަކުގެ ވާހަކަ. މުއިއްޒުގެ ވާހަކަތަކަށް ނުރުހުން ފާޅުކޮށް މި ރިޕޯޓަށް މައުލޫމާތު ދެއްވި ކްލައިމެޓް އެކްޓިވިސްޓަކު ވިދާޅުވީ، މުއިއްޒުގެ ކްލައިމެޓް ފޯކާސްޓް މިހާރު އެހުރީ، މިދިޔަ 50 އަހަރު ތެރޭގަ ރާއްޖޭގެ ރައީސަކު ނުވަތަ އެ މަގާމަށް ޝައުގުވެރިވާ މީހެއްގެ މޫސުމީ ބަސްމަގު ހުރި ގޮތަކަށްވެސް ނޫން ކަމަށް. މޫސުމީ މައްސަލަތަކުގަ ރާއްޖެ މާދަމާވެސް މަސައްކަތްކުރާނީ ޖަޒީރާ އެހެން ގައުމުތަކާއެކު ކުދި ޖަޒީރާ ގައުމުތަކުގެ އެލަޔަންސާ އެކުގަ ކަމަށް އޭނާ ވިދާޅުވި. ޑޮކްޓަރ މުއިއްޒުގެ ވެރިކަމުގަވެސް ރާއްޖޭގެ ތަރައްގީއަށް ގިނަ މަސައްކަތްތަކެއް ކުރިއަށް ގެންދަވާނެކަން ލަފާކޮށް އޭނާ ވިދާޅުވީ، އެ މަސައްކަތުން ތިމާވެއްޓަށް ލިބިދާނެ ގެއްލުންތައް ބަލަން ޖެހޭ ކަމަށާ، އަދި އެކަންކަމުން ލިބޭ ގެއްލުން ވީހާވެސް ކުޑަކުރެވޭނެ ގޮތަކަށް މަސައްކަތްތައް ރާވަން ޖެހޭ ކަމަށް. އިންސާނުންގެ ސަބަބުން ދުނިޔޭގެ މޫސުމީ ނިޒާމަށް އަންނަ ނުރައްކާތެރި ބަދަލުތަކާއެކު، ރާއްޖެ އަޑިއަށް ހިނގައިދާނެ ކަމުގެ ބިރު ހީވެފައިވާ ކަމަށް ސައިންސްވެރިން އެ ވިދާޅުވަނީ، މޫސުމަށް އަންނަ ބަދަލުތަކާ ގުޅިގެން ކަނޑުގެ ލޮނުގަނޑު ބޮޑުވާނެ ކަމަށް ސައިންސްގެ އަންދާޒާއަށް. ރާއްޖެއަކީ ދުނިޔޭގެ އެންމެ ތިރި އެއް ގައުމު. އެހެންކަމުން މޫސުމީ މައްސަލަތަކީ ދިވެހިންގެ ދިރިއުޅުމާ ގުޅިފައިވާ ހަނގުރާމައެކޭ އަޅުގަނޑުމެންނަށް މިއަދު ބުނެވިދާނެ. އަދި މިއީ ގައުމެއް ގޮތުގަ އަޅުގަނޑުމެން ދެމިއޮތުމަށް ނުރައްކާ ކުރާ ކަމަކަށް ވާތީ، މޫސުމަށް ބަދަލު އަންނަކަން ކަށަވަރުކޮށްދޭ ސައިންޓިފިކް ހެކިތަކަކީ ދެކޮޅު ހެދެން ނެތް ހެކިތަކެއް ކަމަށް ޑޮކްޓަރ މުއިއްޒު ގަބޫލު ނުކުރައްވާ، ކުރިން ބުނިއެތި ކެންސަލް ނުކުރައްވާ ނަމަ، ޕްރޯ މޯލްޑިވްސް ސިޔާސަތު މަރުގެ ހުކުމަކަށްވެ، ބައިނަލްއަޤްވާމީ މައިދާނުގަ ޑޮކްޓަރ މުއިއްޒުގެ ސްޕެޝަލް އެންވޯއި ފޯ ދަ ކްލައިމެޓް ޗޭންޖް އުޅުއްވަން ޖެހޭނީ ދުނިޔޭގެ މޫސުމީ ބަދަލުތަކާ ގުޅޭ ބޮޑު ސަމިޓް ކޮށްފަ ފިއްލަވައިގެން. މި ހާލަތުގަ ކްލައިމެޓް އެކްޓިވިސްޓެއް ގޮތުގަ މުޅި ދުނިޔެ މަޝްހޫރުވެފައިވާ ގްރެޓާ ތަންބާ ފަދަ ޒުވާން ބޭބޭފުޅުން ޑޮކްޓަރ މުއިއްޒަށް ނިސްބަތްކޮށް މުހާތަބު ކުރައްވާނީ. How dare you? People are suffering. People are dying. Entire ecosystems are collapsing. We are in the beginning of a mass extinction, and all you can talk about is money and fairy tales of eternal economic growth. How dare you? މި ހާލަތުގަ ލޮސް އެންޑް ޑެމޭޖް ނުވަތަ މޫސުމީ ބަދަލުތަކުގެ އަސަރު އެންމެ ބޮޑަށް ކުރާ ގައުމުތަކުގެ ގެއްލުމުގެ ބަދަލު ނަގައިދިނުމާ ގުޅޭ މާލީ އެހީ ފަންޑުން ރާއްޖެ ބާކީވެ، ރާއްޖޭގެ ސިޔާސީ ކަނޑުގެ ލޮނުގަނޑު އުފުލި، ޑޮކްޓަރ މުއިއްޒުގެ ސަރުކާރުގެ ކްލައިމެޓް ޗޭންޖް މިޝަން ފެއިލްވެ ހިނގައިދާނެ ކަމުގެ ބިރު ރާއްޖެއަށް އެބައޮތް.